พี่น้อง เดี๋ยวนี้บอสน้อยแห่งรัตนศิลป์อินตาไทยราษฎร์กำลังมาแฮงดี บอสตุ้ยชินวัตรกับบอสปื้มณัฐวิโรจน์ พี่น้องเอ๋ย แฮ่งตอนใส่สูทเพชรขึ้นเนาะ โอ้ย รัศมีฮุ่งอามตามเป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง พระเอกตุ้ยก็หล่อ หล่อก็ยังว่า พระเอกตุ้ยใส่ชุดสีเหลือง อุ้ยหุย อุ้ยหุย เบิ่งไปเบิ่งมาล่ะ ผู้ลางคนว่า โอ้ย จะแม่นคือหนึ่งสุรชาติให้ พะนะว่า บ่แม่นแต่คนอื่นว่า ตั้งแต่แม่ลาวเจี๊ยด ฐิติมาก็ยังมาโพสต์ดิ โพสต์ว่าจังซี่ล่ะ เมื่อตุ้ยชินวัตร ทายาทหมอลำรัตนศิลป์ แต่งชุดเพชรหมอลำ ดูไปดูมา ก็คือหนึ่งสุรชาติในเมื่อก่อนนี้เอง ว่าซั่นว่า แล้วก็เอาชุดหนึ่งสุรชาติ อันที่ใส่ชุดเพชรมายืนเฮียงกัน พี่น้องเอ๋ย เบิ่งไปเบิ่งมาก็คืออีหลีเด้พี่น้อง ตั้งแต่กี้พระเอกหนึ่งนี่เด้อ หล่อ หล่อ ข้อยสะออนอยู่ ข้อยสะออนหนึ่งสุรชาติอยู่ ลำกะม่วน เสียงกะดี ใส่ชุดเพชรขึ้น โต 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 ปานเทพบุตรเทพดา พี่น้องเอ๋ย ช่วงหลังๆ นี่ล่ะ ลาวกะอยากมีอายุขึ้นมาแน่ แฮ่งตอนนั้นเนาะ โอ้ย ไปเฮ็ดไฮ่เฮ็ดนา อีพ่อข้อยเอ๋ย เพิ่นมูลมังสังขยาดเพิ่นหลาย ไฮ่นาตากล้าดินดอนตอนหญ้าเพิ่นหลายเนาะ อันรัตนศิลป์นั่นน่ะ ไปลงไฮ่ลงนาติ กะลงคักลงแน่จนหน้าแหล่หน้าอ่อนเบิด ก็เลยบ่ใคร่หล่อคือเก่า สมัยเป็นบ่าวนี่ อีพ่อข้อยเอ๋ย สุดอยู่กับพระเอกหนึ่งสุรชาตินี่แล้ว ไปลำตอนให้ลาวเป็นตัวโกง ข้อยบ่มัก บ่มักเด้อ ให้คนหล่อเป็นตัวโกงนะ พอลาวหล่อพี่น้องเอ๋ย แต่ลาวเล่นตัวโกง ลาวก็สมบทสมบาทดิ ยามเครียดมันตาเหลือกโบโลโบโลพู้นแหล้ว ยามตาเหลือกขึ้น ข้อยว่าแม่นแม่ใหญ่สำบ่ลูก เขาเจ้าก็เชื่อแนวเดียวกันเนาะพี่น้องเอ๋ย หนึ่งสุรชาติ คือกันกับพระเอกตุ้ย เขาเจ้าว่านั่นน่ะ รูปทางดังคมคือกันล่ะเนาะเฮ้ย กันแนวว่า เอะ เป็นพ่อลุงหรือเป็นน้าก็ล่ะเหรอ เจี๊ยบนี่เป็นน้องสาวหล่าหรือว่าเป็นผู้กลาง แต่ผู้ใหญ่นี่ต้องใหญ่สุริยาแน่นอน น่าจะเป็นนายใหญ่สุริยา แล้วหนึ่งสุรชาติ ถึงจะมาเป็นเจี๊ยบฐิติมาเนาะ น่าจะเป็นพ่อลุงเนาะ ถ้าผิดก็ขออนุญาตบาดคำเด้อ โอ้ย เขาเจ้าฝึกดีตีปื้มกันพี่น้อง กว่าสิขึ้นเวทีเนี่ย แม่เจี๊ยบกัน โอ้ย ควบคุม ฝึกอย่างจัง ฝึกตุ้ยชินวัตร ทั้งปื้มณัฐวิโรจน์นี่ก็ อุ้ย พ่อใหญ่ก็ฝึกอย่างจังเด้ มึงภาษาเขาเจ้า ก่อนสิให้ขึ้นฉากได้พี่น้อง รัตนศิลป์เขาก็ถ่ายมาให้เบิ่งว่าเบื้องหลังก่อนที่จะขึ้นเวที ทั้งคุณพ่อใหญ่ก็สอนน้องปื้ม คุณแม่เจี๊ยบก็สอนน้องตุ้ย น้องปื้มก็ใส่ชุดขึ้น ใส่ชุดมา โอ้ย รัตนศิลป์ก็ถามว่าเป็นตาฮักเป็นตาหยอกบ่ ว่าซั่น ก็เป็นตาหยอกนี่ล่ะนะ น้องปื้มก็ได้เป็นตาฮักอีกแบบหนึ่ง บอสปื้ม บอสปื้ม พี่น้องเอ๋ย พากันหัด พากันเฮียนไว้ พี่น้อง นี่ล่ะ ทายาทหมอลำน่ะ โอ้ย เว้าลาวให้มันคล่องๆ เว้าอีสานให้มันคล่องๆ ไวๆ เด้อ ลำให้เป็นไวๆ เด้อ เป็นกำลังใจให้ ข้อยเชียร์เต็มที่ เชียร์บอสน้อย เชียร์บอสปื้ม เชียร์บอสตุ้ย ฤดูกาลหน้าให้มีงานหลายๆ ให้ปังๆ กว่านี้ พี่น้องเอ๋ย ให้งานไหลมาเทมาปานน้ำแก่ง ไปแสดงทางใดแท้ คนแตกจนๆ จนล้นอังสนามเด้อ รัตนศิลป์ให้กลับมายืนหนึ่งให้ได้คือเก่า งานให้ไหลมาเทมาคือเก่า เป็นกำลังใจให้บอสน้อยทั้งสองบอส จงพารัตนศิลป์ให้ฮุ่งเฮืองเหลืองเลี่ยม จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ